안녕 얘들아. 자, 오늘은 이걸 할 건데 저번에 게시물 내가 올린 거 있잖아. 그거에다가 쇼츠 해보라고 했었던 사람들 있잖아. 쇼츠는 못하지. 계속 뭐 더하기 붙이는 거 있다가 계속 이상당해서 뭐 게시물, 동영상, 라이브 그런 게 나와서 못하고. 근데 소리 지름 주의. 원래는 내가 안녕하세요 이렇게 하잖아. 이런 목소리 톤으로. 그런데 내가 좀 목소리가 바뀌었어. 감기에 걸려가지고. 그래서 한번 가보자. 여기 70 건강인데 난 70인데. 에라 모르겠다. 간다. 여기 레벨 80 건강인데. 어떻게 해야지? 에라 모르겠다. 발레리나가 뻗지네. 와우. 간다. 점프. 안돼. 뭐지? 뭐지? 예? 어쨌든 모르겠고. 이거 여기 슈의 스테이지. 모르니까 한번. 네, 간다. 오라. 간다. 안돼. 까먹었어. 이제는 다시. 오랄라. 간다. 날릴 뻔했는데. 왼쪽 빼요. 간다. 여기는 당연히 할 수 있지. 올랄랄랄라. 뭐야, 나보다 느린데? 가보자고. 얘들아, 이제 가야 될 것 같아. 2화에서 만나.